พี่น้อง มื้อนี้ข้อยสิพามาวิจารณ์การแจกเงินของแม่เจ้าภาพผู้หนึ่ง ลาวจ้างหมอลำอภินันท์น้อยดาวเหนือไปลำ พี่น้องเอ๋ย บัดนี้แม่เจ้าภาพลาวก็ขึ้นเวทีเนาะ ลาวก็แจกเงินใบนี้ ใบ 20 น่ะ โปรยลงไป โอ้ย คนก็ยาดกันม่วนซื่น บ่แม่นโปรยหน่อยๆ ดิ โปรยว่าซั่น ปิวไป อุ้ย คนยาดกันสนุกสนาน บ่แม่นโปรยให้แต่ข้างล่างดิ โปรยเทิงเวทีพร้อม ซุมหมอลำ ร้องหมอลำ ซุมนักดนตรี ซั่นยาดกันม่วนกันแตกโคบๆ พี่น้องเอ๋ย สนุกสนานรื่นเริงบันเทิงศิลป์ แต่ก็มีทั้งคนชอบคนไม่ชอบ พี่น้องเอ๋ย คนชอบก็มา โอ้ย อีแม่จะแม่นใจบุญให้ อีแม่จะแม่นใจดีให้ นี่แหละเขาเอิ้นว่าคนรวยแท้ จะแม่นพากันยาดกันม่วน โอ้ย อยากได้นำเด้ ว่าซั่น คนชื่นชมก็ได้ พี่น้องเอ๋ย คนบ่ชื่นชมก็ว่า โอ้ย เจ้าคือบ่แจกดีๆ เจ้าคือให้เขาเจ้ายาดกันจังซั่น คือบ่เข้าแถวกันดีๆ แน่ โอ้ย ให้เขากำมือก็บ่ให้เนาะ อีแม่คือแจกจังซี่ พะนะว่า คนตีก็มี พี่น้องเอ๋ย โอ้ย จักสิว่าจังใด ซุมเจ้าสิวิพากษ์วิจารณ์ไว้จังใด เอา ข้าเพิ่นมาโปรยเงินจังซี่น่ะ มันก็เป็นลักษณะเดียวกันกับบ้านกัลปพฤกษ์บ่เจ้า ซุมเจ้าว่าน่ะ ผิดแต่ว่าอันนี้มันเป็นเงินใบ แต่กัลปพฤกษ์มันเป็นเงินเหรียญใช่ไหม เป็นลักษณะการโปรยทาน พี่น้องเอ๋ย การโปรยทานนี่ก็ไม่รู้ว่าเริ่มในสมัยไหน ผมก็ไม่รู้เหมือนกันนะ สมัยผมเป็นเด็กน้อยเนี่ย คนหว่านกัลปพฤกษ์น่ะ โอ้ย ข้อยเห็นเริ่มหว่านประมาณข้อยอยู่ ป.4 ป.5 นี่ล่ะเด้อ แต่กี้ไปเผาผี งานศพเนาะ ไปเผาผีก็ไปโคกผีปลาหลอกพุ้นตั๊ว ซะว่าสิมีเมรุ คือสมัยซุมื้อนี้ ไปเผาอยู่กองฟอน พี่น้องเอ๋ย เด็กน้อยวันเสาร์วันอาทิตย์นี่ โอ้ย ยาดกัลปพฤกษ์กันม่วนซื่น ตั้งแต่กี้ก็เป็นเงินก็บ่หลายดิ เป็นฮอน เป็นลูกอม พี่น้องเอ๋ย หว่านน่ะนะ น้อยหลายดอกสิมีเงินเหรียญมาผสม เงินเหรียญก็บ่ได้ห่อซ้ำ เอาเหรียญอีหลีนี่ โบดย้อนปนกันกับฮอนกับแฮกนั่นน่ะ เด็กน้อยก็ยาดกันม่วนซื่น พี่น้องเอ๋ย สมัยต่อมาเขาเจ้าก็เอาเงินเหรียญมาห่อเนาะ หว่านกัลปพฤกษ์ ยาดกัน พี่น้องเอ๋ย ปัจจุบันนี้ผู้รวยแน่ก็เอาเงินใบหว่านเนาะ ก็ยาดกันม่วนซื่น บัดนี้คนก็มามองว่า คือแจกจังซั่น คือบ่แจกเขาเจ้าดีๆ คือหว่านให้เขาเจ้ายาดกันจังซั่น บ่เหมาะสม บ่สมหวนสมควร พะนะว่า คันสิว่าบ่สมหวนสมควร เขาจะติ จะตำหนิเรื่องการหว่านเงินของคุณแม่เจ้าภาพนี้ ก็ต้องตำหนิการหว่านกัลปพฤกษ์ด้วยสิ มันลักษณะเดียวกัน แม่นบ่ล่ะ การหว่านกัลปพฤกษ์คนก็มายาดกันคือกัน ผู้ลางคนก็ว่า โอ้ย เขาเจ้ายาดกันสิบ่ตำหัวกันตายติ สิบ่บาดเจ็บติ เพราะว่าหว่านกัลปพฤกษ์มันก็ลักษณะเดียวกันเด้ คันอีแม่เจ้าภาพผู้นี้ ซุมเจ้าว่าลาวเฮ็ดบ่ถูกปึ๊บ หว่านกัลปพฤกษ์ก็ไม่ถูกเหมือนกัน คันซั่นน่ะ แม่นบ่ คันซุมเจ้าว่าหว่านกัลปพฤกษ์ถูก คุณแม่เจ้าภาพหว่านเงินใบก็ต้องถูกเหมือนกัน มันเป็นลักษณะเดียวกัน ผิดแต่ว่าอันนั้นเป็นเงินเหรียญ อันนี้เป็นเงินใบเท่านั้นเอง หรือซุมเจ้าว่าจังใด กัลปพฤกษ์เนี่ย มันเป็นต้นไม้ในสรวงสวรรค์ ต้นละกับกัลปพฤกษ์เนี่ย พี่น้องเอ๋ย เขาเจ้าเอามาหว่าน ใครเก็บได้เหมือนกับเสมือนว่าเป็นของจากเมืองฟ้าเมืองสวรรค์ ขออีหยังก็สิได้สมมาดแม่งดังปรารถนา ตั้งแต่กี้น่ะเอาของชำร่วยมาหว่าน ต่อมาก็เอาฮอนหว่าน เอาลูกอมหว่าน เอาเงินหว่าน บางสมัยซุมื้อนี้ก็เอาเงินมาห่อหว่าน โอ้ เอากระดาษงามๆ มาห่อหว่าน บัดนี้ ปัจจุบันนี้ผู้มีเงินแบงก์ก็หว่านเงินแบงก์สิเนี่ยนะ โอ้ย เจ้าภาพผู้ใดหว่านเงินแบงก์นี่ แขกนี่ดีใจเป็นตาหน่าย มีแต่คนอยากได้เงินแบงก์ พี่น้องเอ๋ย มันหลาย บ่มีผู้ใดดอกอยากได้เงินเหรียญน่ะนะ บางคนอาจจะมองว่ามันไม่สวยไม่งาม แต่ถ้าการหว่านเงินใบไม่สวยไม่งาม การหว่านเงินเหรียญก็ไม่สวยไม่งามเหมือนกัน ถ้าหว่านกัลปพฤกษ์ถูก คุณแม่เจ้าภาพคนนี้หว่านเงินใบก็ต้องถูกด้วย ถ้าคุณแม่หว่านกัลปพฤกษ์เงินใบคนนี้ ถ้าคุณมองว่าผิด คุณแม่เจ้าภาพนี่ผิด คนหว่านกัลปพฤกษ์ที่เอาเงินเหรียญหว่านก็ผิดเหมือนกัน หรือซุมเจ้าว่าจังใด ถ้ากัลปพฤกษ์ถูกปั๊บ อีแม่นี่ก็ถูก ถ้าอีแม่เฮ็ดผิดปั๊บ แสดงว่ากัลปพฤกษ์ก็ผิดคือกัน ให้เลือกเอา ถ้าจะติคุณแม่ต้องไปติคนหว่านกัลปพฤกษ์ด้วย มันลักษณะเดียวกัน มันต่างกันตั้งแต่เงินเหรียญหรือเงินใบเท่านั้นเอง พี่น้องเอ๋ย ในความคิดข้อยเด้อ ความคิดข้อยเด้อ ผู้ใดมีความรู้ว่าเขาเจ้าเริ่มหว่านกัลปพฤกษ์กันสมัยใด เอามาแชร์สู่ข้อยฟังแหน่ ข้อยก็อ่านบ่พ้อคือกัน พี่น้อง ข้อยก็อยากได้ความรู้อยู่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ